किसी की नजर ना लगे तुमको। পৰীক্ষিত নমস্তে চেফ, তো পৰীক্ষিত এফালে বনাই আছে চিকেন, এফালে ভাজি আছে তিল। প্ৰবিদা মই এসিষ্টেন্ট, মই তো আঁখে বিনি খুলি দিয়ে। বাকি দুইটা চ্যানেলত আমি নাই দিয়া, কম্প্রোমাইজ কৰিছো নিজকে ৰাখি, মানে আমাৰে চ্যানেল কম্প্রোমাইজ নাই কৰা। বাট মানে আমি ভাবিছো যে আপোনালোকে ইয়াৰ চ্যানেলত দিলেও চাব, মোৰ চ্যানেলত দিলেও, র রিয়েলত দিলে কত কত চাব, কনফিউজ হৈ যাব। সেইকাৰণে আমি এটাই চ্যানেল দিছো, র রিয়েলত। সো প্লিজ তাত যাওক আৰু চাওক, প্লিজ কন্টিনিউ। মানে এনি আমি যদি এনেকে আমাৰ ট্রিপ শিপ নহয় তেতিয়া র রিয়েলত চ্যালেঞ্জেস দিম, কাৰণ মই বহুত জলদি মুম্বাই আহিছো, তেতিয়া র রিয়েলত চ্যালেঞ্জেস দি থাকিম। বাট যেতিয়া আমি ট্রিপ যাম তেতিয়া আমি ভাবিছো যে র রিয়েলতে দিম, কাৰণ তেতিয়া আপোনালোকে আমাক দুটাকে এটা জায়গা চাও পাইব। ইয়েস, তো আমাৰো মানে কনভেনিয়েন্ট হৈ যায় বনাবলৈ আৰু এডিট কৰিবলৈ। বাকি আমি তেনেকে প্ল্যান আপ কৰিলাম, র রিয়েলত চ্যালেঞ্জৰ মাজে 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 আমি লৈ যাম, যিহেতু মই ইয়াত নাই সেইকাৰণে সেইটো আমি প্ল্যান কৰিলো। বাকি যি কি নহয় আপোনালোকে দেখিছে মই ডুবাইৰ পৰা আহি কোনটো ৰাস্তাত গাড়ী চলাই আছো, তো ফিলটো মানে বহুত বেলেগ। হ্যাঁ, তো ফিলটো ডুবাই মানে উৰি উৰি বুৰ্জ খালিফা তলত মাষ্টেং চাষ্টেং দেখি এতিয়া মই এনেকে গাড়ী চলাবলগীয়া হৈছে, তাকে বহুত দুঃখিত। তথাপিও একো বেয়া নহয় আৰু, ঠিকে আছে। তাৰপিছত মই জুই তিনিআলিত বানপানীত গাড়ী চলাম, তো মনটো খুব ভাল লাগিছে। তো এতিয়া আমি ওলাইছো ৰাতিপুৱা, কাৰণ তাই অলপমান কিবাকিবি কাম আছে, কাম মানে সেই অডিশ্যন চডিশ্যন মাজত এনেকে চলি থাকিব লাগে মুম্বাইত, দিছ ইজ মুম্বাই লাইফ। আৰু তাৰপিছত আমি আজি কিবাকিবি বহুত প্লেন কৰিছো, আজি বহুত অসমবাসীক লগ পাম। আপোনালোকে দেখিব আজি আরামনগরত কেনেকে অডিশন হয়। আমি আরামনগর কই আছো, সবে কই থাকে না আরামনগর আরামনগর, শুনা আরামনগরত কোনেও আরাম নকরে, এভরিবডি ইজ হাসলিং ইন আরামনগর। মানে আপনারা জেনে গেলে এটা এটা তাত্তা হেরি হয়ে গেল, মানে কি কয় তাত্তা মারা টাইপ হয়ে গেল আরামনগর। এইখানে হল আরামনগর, এই তো এনো আরামনগর, হুম, মানে আরাম আরো আছে, এটু এটু আমি বেলেগ রাস্তায় গৈ আছো, মানে এটু এটা মেইন গলিটো বেলেগ, হুরু হুরু অকমানি অকমানি গলি। বহুতে মোক ইনষ্টাত মেছেজ দি থাকে যে মুম্বাইত কিবা কাম পালে মোক জনাব, মই নিজে মুম্বাইত কাম বিচাৰিছোঁ, মই নিজে মুম্বাইত মোৰ কাম কৰিব ইচ্ছা আছে। তো সেইটো কাৰণে যাৰ যাৰ মন আছে এক্টিঙত, তো মই আপোনালোকক পটককৈ অলপমান দেখাই দিছোঁ যে এণ্টি কাষ্টিং বা কাষ্টিং বি যোনবোৰ একদম ডাঙৰ ডাঙৰ প্ৰডাকশ্যন হাউচৰ অডিশ্যনছ হয়, ফুট হয়, একদম সেই চকুৰ আগত যদি চায় সেইটো চাওক এণ্টি কাষ্টিং, সেইটো এণ্টি কাষ্টিং। আৰু ইয়াৰ কাষতে সেয়ে কাষ্টিং বি, কাষ্টিং কিউ। তো এইটো মানে আরামনগৰৰ এৰিয়া, এই এৰিয়াটোতে আপোনালোকে আরামনগৰ বুলি ক'লে সবেই জানেই যোনে যোনে এক্টিঙত লগত জড়িত হৈছে। তো আপোনালোকে আরামনগৰত আহি পেলাই অডিশ্যন চডিশ্যনবোৰ ইয়াত মানুহে দিয়ে মানে। তো সেয়ে যাৰ যাৰ মন আছে মানে এক্টিঙত, যাৰ যাৰ ইচ্ছা আছে মুম্বাইত আহি ষ্ট্ৰাগল কৰিবলৈ, সবেই ইয়াতে সবেই জানেই, ষ্টিল মই এনেই দেখাই দিছোঁ আৰু। তো সেয়ে আৰু সবেই আপোনালোকে আহি ইয়াত নিজে অডিশ্যন দি নিজে ষ্ট্ৰাগল কৰিবলৈ। মুম্বাই ষ্ট্ৰাগলটো বহুত বেছি এটা টান ষ্ট্ৰাগল, বহুত বেছি কষ্টমূলক ষ্ট্ৰাগল। এইটো মানে পটককৈ নাপায় যে চিনি পাওঁ, অ' মোৰ চিৰিয়েল এখন কৰিবা নেকি, এনেকুৱা নহয় মানে। ইয়াত ইয়াত আপোনালোকে অডিশ্যন দিব লাগিব, দি থাকিব লাগিব, দি থাকিব লাগিব, ডেইলি 10টা 15টা 20টা অডিশ্যন আপোনালোকে ডেইলি দি থাকিব, দি থাকিব। আৰু এটা প্ৰব্লেম যে প্ৰথম আহি আমি কাকো চিনি নাপাওঁ, যোনটো মোৰ মানে এতিয়াও হৈ আছে। যদিও মই এতিয়াত আগতকৈ মানে মই বহুত মানুহ এতিয়া চিনি পালোঁ, ধৰক বহুত চিনাকি হৈ গ'ল। বাট প্ৰথম প্ৰথম আহোঁতে মই এনেকুৱা আছিলে যে কাকো মই চিনিয়ে নাপাওঁ, কি কৰিব লাগে, ক'ত অডিশ্যন দিব লাগে, কাক মাতিব লাগিব, কাক ক'ব লাগিব, তো সেইবোৰ মই একেবাৰে আইডিয়া নাই। তো মই এটা কথাই বুজিলোঁ যে মানে আমাৰ নিচিনা মানুহে, মোৰ নিচিনা মানুহে লাজ বোলা বস্তুটো আৰু ভয় বোলা বস্তুটো, এই দুটা বস্তুটো ঘৰত থৈ মানে ক'ৰবাত লকাৰত মানে থৈ পেলাই তলা মাৰি দিব লাগিব। মেকবুকটো অকণমান কভাৰ চভাৰ লগাই লৈছোঁ যাতে অলপ ছেফ থাকে, এইবোৰ লগতে কীবোৰ্ডৰ কিবা কিবি আহে আৰু। বাট মই টেম্পাৰখন বিচাৰি পোৱা নাই, বিকজ টেম্পাৰখন এভেইলেবল নাই। আমি এতিয়া আহিছোঁ খাবলৈ এখন জাপানিজ কিটচেনত, কিন্তু এইখনত আহোঁতে আমাৰ ফাটি গ'ল, কাৰণ এই ৰাস্তাটোদি মই গাড়ী চলাই আহিছোঁ। বাট যি কি নহওক আহিলোঁ, যিহেতু আমি খাই যাম, এতিয়া ধুনীয়াকৈ কিবা এটা খাম জাপানিজ এণ্ড সেয়া আৰু। ষ্টাইলো ভাল লাগিছে গাইছ, মাজে মাজে এনেকৈ আমি ডেটত আহি থাকোঁ গাইজ, ডাইৰেক্ট চুচিটোক এটেক দিম, হৈ যেতিয়া চুচি ভাল লাগি গৈছে গাইজ। এইবোৰ যে ভাতত মানে ধীৰামত নাই আজি,
এটো গাইস চেঞ্জ কৰি দিলোঁ যে ব্লক কৰিব পাহৰি গলোঁ বাকী বেয়া লগা নাই টেষ্টটো সুশিটো মজা লাগিলে খাই হ্যাঁ সুশিটো মজা লাগিছে সুশি এখানে মই ফ্যান হয় নাইস सो गाइज भिडियो कन्टिन्यू कर आगे लेट मी गाइज टेल यू अबाउट समथिंग दैट आई हैव बीन यूजिंग सिंस ए व्हाइल जीत आपके जाने से विंटर आई आस ला आम स्किन तो ड्राई हुआ स्टार्ट हम और सीकारे आम लगे धुनिया मॉइस्चराइजर जो आम विंटर गोटे विंटर आम स्किन तो ग्लो ग्लो कर रखे और जन मॉइस्चराइजर कर रखे तो फाइनली गाइज बहुत भबार पास बहुत बस्तु चार पास फाइनली मैं बस्तु उल्ला पाई जो अपना स्किन तो अक मॉइस्चराइज ना तार अपना स्किन तो ग्लो कर रखे सो गाइज दिस इज माय गो टू फेस मॉइस्चराइजर जो आज दि गुडनेस अफ विटामिन सी एंड गो टू कोला जो अपना स्किन तो धुनिया मॉइस्चराइज कर रखी और अपना स्किन तो ग्लो कर रखी सो इतना की बेनिफिट्स क्या हल ये अपना स्किन तो मॉइस्चराइजर ग्लो कर रखी और इतना आज विटामिन सी जो अपना स्किन तो ग्लो कर हेल्प कर अपनी जो इतना मोर स्किन तो चाहिए बहुत बेसि डाल एंड ड्राई फील कर बट वन्स आई यूज दिस मॉइस्चराइजर अपने निजे चेंज तो फील कर तो लेट मी ट्राई दिस यूज कर बहुत बेसि सहज धुनिया अपना अलग हाथ लै लब जीत बहुत बेसि लाइट वेट है तो लगे भल लगे एंड अल्सो द स्मेल इज सो नाइस गाइस वेरी लाइट वेट ओ नाइस यू कैन फील दि ग्लो So guys, you can see the texture, बहुत बेसि लाइट वेट वेरी नाइस सो गाइज आपनलोगे जदि प्रोडक्ट पार्चेस करिब बिचारिसे आपनलोगे मोर डिस्क्रिप्शन जाओक ताते मोर सकलो लिंक दिछो आपनलोगे जदि मोर कूपन कोड यूज करे SAU2023 देन आपनलोगे 20% ऑफ ऑन मामार्ट ऑफिशियल एप एंड वेबसाइट एंड गाइज एवरी टाइम बाय प्रोडक्ट फ्रॉम मामार्ट प्रोडक्ट विल गेट लिंक टू द ट्विटर दे हैव प्लान एंड बाय 2025 मामार्ट इज प्लानिंग टू प्लान 1 मिलियन ट्रीज व्हिच इज रियली वेरी ग्रेट इनिशिएटिव मामार्ट प्रोडक्ट्स बा आपनलोगे अकल ऑनलाइन स्टोर्स पाइसिल आगते बट नाउ मामार्ट प्रोडक्ट्स आल्सो अवेलेबल ऑन ऑफलाइन स्टोर्स नियर बाय यू मेसेज मी अ कमेंट डाउन बिलो नेक्स्ट टाइम यू स्पॉट ए मामार्ट स्टोर एंड लगते मामार्ट होल एटा इंडियन ब्रांड और एटा प्लास्टिक पॉजिटिव ब्रांड और आपनलोगे मामार्ट प्रोडक्ट्स बा Amazon Flipkart Nykaa Purple और मामार्ट ऑफिशियल एप एंड वेबसाइट बा परचेस करिब पारे गाइस आमी दुबई पर बहुत बस्तु लैनिसिलु कि हो सको तने कोइला जे तो आमी बहुत बस्तु लैनिसो आपनलोगे देखि गम पाइसे कि दुबई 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 होइस तो इतना ढेर बस्तु आज अलरेडी मैं मैंने आम पेकिंग इतने ठीक है प्रथम मैं दुबई इन मेस हो मैं मैंने इन टेबुल मैं नम्बर प्लेट विचार नम्बर प्लेट नपाल तार नाम तो हल मुखलत औद अल मुखब मुखर औद ए परफ्यूम এটো বাবু কারণে হি ইউজ করব রাতিবা গা ধুই উঠি এবাৰ ইউজ কৰিবা দুবাৰ না দুবাৰ ইউজ কৰিলে মানে পলাব বহুত বহুত স্ট্রং স্মেল এইখন হল পম্পি কারণে পম্পি টাইম বিজৰ হাইনেকেটা পিনি পলা মই জানি নছাইছিল মই মনত আছে কলা সেখানে তাই কারণে কলা এখন দুবাৰ হাবিবি এখন শল লৈছো যাতে গৰমৰ পৰা গুৱাহাটী ৰোডৰ পৰা তাই নিজকে বচাব পাৰে পম্পি কারণে আৰু বস্তু আছে নে এটা বেলে लॉट्स ऑफ चॉकलेट्स क्या कभी और यू दादा कारण स्पेशल बस्तु इतने धुनिया ग्लोव एट आस मरम लगा ग्लोव तो भर बुज खलिफा तो देखा दिया और सब ग्लोव और ग्लोव तो भर देर इज बुज खलिफा तो ये दादा कारण देन गाइज ये बेग तो जो देखे बेग तो इप्सि कारण तार आई लाभ दुबई आको बेग आई लाभ दुबई मैं आनीस दूटा बस्तु एक सेम एक मोमो और सेवा सेम हाँ दूटा एक बस्तु मोमो और सेवा बटर कारण मोर कजित दर सेवा बटर कारण बुर्ज खलिफा बहुत मरम लगा है हेरिहते कब सुस्मितते हमने क्या बिगाड़ा था ना हिहत ना आको हिहत इन्स्टेन्टली दी नारे तो मोमो और इनने लैस इतक नेक्स्ट ट्रिप तो आम पेरिस से जा पेरिस एफ एल टावर लगे एनी वे तुम्हें यू जो आम फ्रीते दी चाप्स तो मैं फ्रीते भरा दी तार पास गाइस बहुत स्पेशल बस्तु ये इते आस रो मैं नुखुल सेम लैसो घर कारण मैं पापार कारण लैस स्पेसियल जो इतने मैं इन और দুইটাই যে মার কারণে একো নললো মাউটো কারণে লবলিকে একো বস্তু নাই মা এ মা কারণে সব জি আছে মা লইলো হল দিলা ও ঘর কারণে ফ্রিজ ম্যাগনেট সেগনেট পঠাইছো না ফ্রিজ ম্যাগনেট কি লাগিব তো এটো পাপা কারণে মানে ঘর হজা বলে পাপার নামত লুছো তো এটো মানে ইনি আর ডিকশন এটো কাপ হয় এটা তো ওয়াইন গ্লাস আগর দিনর এটো
তো হেই ওয়াইন গ্লাসৰ ফিলত এটো এটা সৰু বস্তু আমি লৈছো আৰু পিছফাল বেকগ্ৰাউণ্ডটো যে বহুত মেছ হৈ আছে গাইজ প্লিজ ইগনোৰ আমি জাস্ট আহি মানে বস্তু ট্ৰলি চলিবোৰ ঠিক কৰিব আছেই এতিয়া ঠিক কৰিম এই উলাওতে হি ব্লক কৰিলে আৰু মানে হেবু ঠিক কৰিবই আমি উলাইছো এটো মাৰ কাৰণে মাৰটো ঘৰ কাৰণে সব লাইট জ্বলে কেনেবাকে ডিম লাইট চিম লাইট কাম নহয় বুৰ্জ খালিফাটো লাইট জ্বলাই দিয়ে আৰু তাকে বুৰ্জ খালিফাটো এভৰি আপোনালোকে যেতিয়া ডুবাইৰ শ্ব'টো চাবলৈ যায় কি কয় ফাউণ্টেইন শ্ব'টো এতিয়া এনেকৈ জিলিক মালা হয় মানে বুৰ্জ খালিফাটো তো সেইটো কনচেপ্টত আমি এইটো আনিলোঁ চ' গাইজ এইটো নাম এই নহয় এতিয়া এইটো ৰামসান এক্সটিকা নকৰিবাচোন এইটো নহয় এইটো মোৰ কলাবৰ তো এইটো টাই পাৰফিউম বাট এইটো মই মাৰ কাৰণে লৈ লৈছোঁ এইটো ৰামসান এক্সটিকা এইটো ডুবাই মানে মাটিৰ পৰা তোমাৰটো কত মোৰ বেগত আছে মাটিৰ পৰা যোনটো গোন্ধ ওলাইছে সেই গোন্ধটো কেপচাৰ কৰি পেলাই এইটো পাৰফিউম বনাইছে বুলি মই ভাবি লৈছোঁ নিজে কিন্তু নহয় এইটো এইটো ডুবাইৰ লগত একো লিংক নাই এইটো ভাল এনেই পাৰফিউমটো ধুনীয়া কাৰণে মই লৈ লৈ পাৰোঁ মই ধুনীয়া ডায়মণ্ড দুটামান আনিছোঁ তাই দেখাবলৈ বিচৰা নাই সোণ অলপো তাইৰ কাৰণে লৈছোঁ হয়নে সোণটো তুমি দেখাব বিচাৰা কেলে সোণটো ডায়মণ্ডটো ক'ত তোলা সোণৰ গাইজ মাথাত মাথাত পিন্ধা ক্ৰাউন এটা লৈছো গাইজ শুনো আৰু ক'ত আছে মই লুকুৱাই থলো দেখুৱা এইটো তো গাইজ এইটো মই তাইৰ কাৰণে আনিছো এইটো একদম পুৰা কমপ্লিটলি গোল্ড প্লেটেড 24 কেৰেট গোল্ড এইটো অৰিজিনেল তো এনেকে পিন্ধি মানে 24 কেৰেটত এইটো বনাব নোৱাৰি তো এইটো ছালিবা এনেকে পিন্ধি লৈ মানে তো ফিল লাগে প্ৰিন্সেছ দিস ইজ 24 বেলি ডান্স অ বেলি ডান্স পিন্ধাই দিলো তো এই সোণৰ এইডাল মই তাইক মানে ডুবাই অলি ৱে ফ্ৰম ডুবাই হাবিবি অৰিজিনেল অঁ এইটোৱে মাথাটো হওঁ নেকি সেইটোৱে কপালখন বেকা মোৰ সেইকাৰণে কি ধুনীয়া লাগিছে অ কিছুকি নজৰ নালাগে কিছুকি নজৰ নালাগে তোমাকো এইটো মই তাইক গিফ্ট দিছোঁ যাতে তাই যেতিয়া মানে নেক্সট ডুবাই যাব তেতিয়া মই তাইক প্লেটিনামৰ এটা দিম এতিয়া মই গোল্ডৰ দিছোঁ এইকেইটা চাওক গাইজ তাই কান্দ গাইজ আজি আমাৰ এজন মাষ্টাৰ চেফ আহিছে পৰীক্ষিত পৰীক্ষিত দ্য মাষ্টাৰ চেফ তো পৰীক্ষিতে এফালে বনাইছে চিকেন এফালে ভাজি আছে তিল প্ৰবিদাস মই এসিষ্টেন্ট প্ৰবিদাস আপুনি আজি তিলটো ভাজি কেনেকুৱা অনুভৱ কৰিছে মই ভাজা নাই ভাজি আপোনাৰ এনে যিহেতু তিল বহুত এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা দুটামান তিল ইয়াত পৰি গ'ল বহুত তিল দুটামান তিল ইয়াত পৰি গ'ল গাইজ এইবোৰে আছে মোৰে তিলবোৰ তো আমি তিল চিল মিলাই মেলি গাইজ লটছ অফ তিল গাইজ তাই তাইৰ পৰা লাহে লাহে মূলৰ দুটামান বাগৰিছে ক'ৰবাত ক'ৰবাত কেইটামানে দিব লাগিব গণ্টি কৰি ত্ৰিশটামান দিছে আৰু দেখিছে আপোনালোকে মাংসটো কেনেকে ফ্ৰাই কৰা হৈছে বহুত মানে প্ৰতিপালে ফ্ৰাই কৰা হৈছে আমি এটা লেপটপত কিবা এটা কৰিম বুলি ভাবিছো গোটেইকেইটা আমি বহিছো অলপ তো লেপটপত লগতে আমি টিভিত কিবা এটা কৰিম এতিয়া অলপমান স্পেচিয়েল কিবা কিবি অলপ কাম চাম কৰি মানে পৰীক্ষিতে এফালে আমাৰ চেফ পৰীক্ষিতে এফালে বনাই আছে আৰু তাৰপিছত আমি সেই আৰু ফাইনেলি পৰীক্ষিত আহি গৈছে চ' গাইজ বহুত দিনকে বাদ বহুত দিনকে বাদ আমি আসাম নেই যাওঁ মানে ডিসাইড এই গে কি मैं नवंबर में आ रहा हूँ बात फिर हम लोग फिर से इंजॉय करेंगे राघव को तो आप लोग देख ही रहे मतलब देख ही रहे होंगे सुहागन में कृष्णा जी बना हुआ कृष्ण जी को मैं बहुत दिनों के बाद मिला हुआ एंड हाँ एंड मजा आ रहा है मतलब एक साल में ऐसे चेंज हो गया ऐसे फ्लिप हो गया ना मतलब फील ही नहीं हो रहा है कि अभी 8 महीने हो गया ना हम लोग नहीं मिले मतलब हम लोग मिले बीच में लेकिन टाइम स्पेंड नहीं किया ना टाइम स्पेंड नहीं किया मतलब हमेशा साथ रहते थे
हाँ फिर चार पांच महीने हो गए, चार पांच महीने हो गए, ज्यादा हो गए, बहुत ज्यादा हो गए, ज्यादा हो गए ना, बीच में एक बार मिले थे हाँ, लेकिन वो पहले वाले दिन वाला नहीं, वो जो पहले मिलते थे घूमते थे, लेकिन वो ऐसा लग रहा है कि कल परसों का दिन था, कल परसों का दिन था ऐसा ही लग रहा है ना, ऐसा नहीं लग रहा कि कितने दिन हो गए ना, ऐसा नहीं लग रहा, लेकिन वो लास्ट मैंने कब ज्वाइन किया, मैंने फरवरी मार्च को ज्वाइन किया, तो समझो मार्च अप्रैल मई जून जुलाई अगस्त सितंबर अक्टूबर, सोचो गाइस कितने दिनों के बाद हम लोग ऐसे बैठ रहे आज, तो बहुत जल्दी मैं भी मुंबई आने वाला हूँ, मैंने बहुत जल्दी मुंबई है, मुंबई आ जा फिर उसके बाद फिर उसके बाद हम लोग बैठेंगे ऐसे करेंगे फन करेंगे, राघव अभी तक नहीं गया, आसाम अलग ही रोले होंगे रोले, तो बहुत जल्दी हम लोग आसाम प्लान करेंगे और घूमने भी जाएंगे गाइस, गोवा भी जाना है इस बार, तो लेट्स सी, मैंने पहली बार थ्री पीस पहना था, मैंने देखा क्या थ्री पीस, थ्री पीस सूट पहली बार पहना, ब्लेजर वगैरह तो मैं बहुत बार पहना हूँ, मैंने भी एक बार बहुत दिन बाद एक बार पहना, अभी दिखाता हूँ, मजा आता है, क्या सेक्सी लग रहा था, मैंने अभी देखा, अभी मॉल में देखा मैंने, पता तुझे बिना वाला में दी नेक्स्ट डे যোৱাৰ মুহূৰ্ত আহি গ'ল, মেৰি ই গা ধুই আহিলে ইয়াৰ চকু ৰঙা, তো যি কি নহওক এতিয়া মই যামগৈ আৰু, আৰু সেয়া আৰু ফ্লাইট হ'ল, ফ্লাইটখন মোৰ দেৰিয়ে হ'ল, এতিয়া যাবই লাগিছিল, কেবখন বুক কৰিছোঁ, এতিয়া জল্দি জল্দি যাম, আৰু সেয়া আৰু আই উইল বি বেক চুন টু মুম্বাই, বেয়া লাগিছে ফোনটো বাদ উপায় নাই, বাই বাই, নাকান্দিব দেই, নাকান্দিব, राघव की रो रहा है, बाय बाय, बाय बाय, ठंडा राघव जाओ मोटो आसाम, मैं भी जा रहा हूँ आसाम गाइस, चाबी लेके तूने घर की, बाय, चाबी लेके तूने घर की, राघव इज गोइंग, बाइक ले आया यार तू, बाइक छोड़ के आया मैं, बुलेट ले आई अपनी वापस, हाँ बाय बाय, चल बाय, चलो राघव शूटिंग में जाबो, चलो ये और हम जाएं एयरपोर्ट इधर जल्दी जल्दी बिकॉज टाइम नहीं है, तो चलो गाइस मैं पाई गलो ही, खाली मैं इतना पलब लगे बिकज मोर लेट हो तो दौड़ू तार पास अपना लोग लग पाई चलो गाइस एखन पालू कौन है ये लोग फाइनली गाइस आई पालोही गुवाहाटी।